12월 초순답지 않은 온화한 날들이 이어지고 있습니다. 내일은 큰 눈이 내린다는 절기상 대설인데요. 마찬가지로 큰 추위는 없겠습니다. 오늘과 비슷한 기온 분포를 보이며 평년 수준을 웃돌겠습니다. 모레는 기온이 더 오릅니다. 아침 기온도 두 자릿수로 시작하겠고요. 낮 최고 기온도 19도까지 오르며 포근함이 감돌겠습니다. 현재 내륙 곳곳으로는 비가 내리고 있습니다. 밤부터는 강한 바람도 불겠는데요. 순간적으로 초속 15m 안팎의 돌풍이 몰아치겠습니다. 한편 대기의 건조함이 해소되지 못하고 있습니다. 건조주의보가 장기간 이어지고 있는 만큼 불씨 관리를 철저하게 해주시기 바랍니다. 자세한 지역별 기온 살펴보겠습니다. 내일 아침 기온 울산과 양산이 4도 안팎으로 영상권으로 출발하겠습니다. 낮 최고 기온은 양산과 김해가 13도까지 오르며 오늘보다 1도에서 3도가량 낮겠습니다. 물결은 최고 3.5m까지 다소 높게 일겠습니다. 당분간 큰 추위 걱정은 없겠고요. 다음 주 초반에는 비 소식이 들어 있습니다. 이후 기온은 내림세를 보이겠습니다. 지금까지 기상정보였습니다.